بشرى تهز القلوب بالرحمة المهداة والأنبياء، صرح عظيم البناء بناه رب السماء محمد منتهى. صلى الله على محمد، صلى الله عليه وسلم، صلى الله على محمد، صلى الله عليه وسلم. އާޒަރް، ރޭގަނޑުގަ މިފަދަ ދަން ވަގުތެއްގަ ބޭރަށް ދަނީތަ؟ އިރުމަތީ ފަރާތު އުދަރެހުން އަހަރުމެންގެ އިކަބު ކަލާނގެ ޝަމަޝް އެރުމުގެ ކުރިން އެނބުރި ގެޔަށް އާދެވޭނެހެނެއް ހިޔެއްނުވޭ. އިމީތައްލީ، ރަށްފުށުގެ މީހުން ކިޔާހެން އަމަތައްލާއޭ ކިޔަންތަ؟ އިމިތައްލީ އެނގޭތަ؟ ބާބިލްގެ އެންމެ ބޮޑު ކާހިނު ބުދެއް ހަދަން ވެގެން އަހަރެން ގާތަށް މީހަކު ފޮނުވައިފި. ތިހާ އަވަހަށް ތި ފުރަނީ ކީއްވެ؟ ބުދު ހަދައިގެން ބާބިލަށް ދާންވީނު. ބުދު ހަދަން ޖެހެނީ އެތަނަށް ގޮސްހުރެ. ހަދަން މި ޖެހެނީ ވަރަށް ބޮޑު ބުދެއް. އަދި އަހަރެން ހަދަން ޖެހެނީ ބޮޑު ކާހިނުގެ އިރުޝާދާ އެއްގޮތަށް. އާދަކާދަ ނިޔާކުރާ ގޮތުން އަހަރެމެންގެ ކަލާނގެ މަރްދޫޚް ހަދަން މި ޖެހެނީ އެންމެ ބޮޑު ޢީދު ފާހަގަކުރުމުގެ ތެރޭގަ. އާޒަރް. ބައްޕަ ނާހޫރު ދުށުމުގެ ކުރިން ފުރަނީތަ؟ ކިހިނެއްތަ އެހެން ވާނީ؟ ބައްޕަ ނުދެކި ފުރައިގެނެއް ނުދާނަން. ބައްޕަ މިހާރު ވީ ތަރިތައް ބައްލަވަން ވަޑައިގެން. އަހަރެން ފުރާނީ ބައްޕަ ބުނުއްވާ އިރުވަރެއްގަ. ބައްޕަ ކައިރީ ހުރެ ސިހުރާ ނުޖޫމީ ޢިލްމު ދަސްކުރުން މާ ރަނގަޅުވާނެ. އަހަރެން ބައްޕަޔަށްވުރެ އެކަމުގަ އަރާހުރި މީހަކު ބާބިލްގަ ހުންނާނެ ކަމަކަށް ނުފެނޭ. އެހެންވިއްޔާ އަހަރެން ތިޔަ ގެންދަނީ ކޮންތާކަށްތަ؟ އާޒަރު ފުރާއިރު އަލްވިދާޢު ކިޔަން އަހަރެން ހުންނާކަށް ނޭދެންތަ؟ މިގެންދަނީ ނިދަން. އަރާމުކޮށް ނިދާލަ. އެއްވެސް ކަމަކާމެދު ފިކުރު ބޮޑު ނުކުރޭ. އާޒަރާއެކު އަހަރެން ބާބިލަށް ގެންދޭ. އަހަރެމެންގެ ބޮޑު ކަލާނގެ މަރްދޫޚްގެ ފައްޅި ތެރޭގަ އަޅުކަން ކުރާ ހިތްވޭ. މިއަންނަ އަހަރު ގެންދާނަން. މިހާރު ކަމަނާ ތިޔަނީ ބަލިވެ. ކަމަނާއަކަށް އަޅުކަމެއް ނުކުރެވޭނެ. އަރާމު ކުރޭ. ތިޔަހާ ބުރަ އުފުލުމުގެ ބޭނުމަކީ ކޮބާ؟ އަހަންނާ އެކަކު މިފަހަރަކު ނުގެންދެވޭނެ. ކަލާނގެއަށް ކުއްތަންވާން އެދޭ ނަމަ، އަހަރެމެންގެ ހަނދުގެ ކަލާނގެ ނަންނާގެ ބުދުފައްޅީގަ ކަމަނާގެ ޤުރުބާން މާދަމާ ކަތިލާ. އަހަރެން އެ ޤުރުބާން ކުރާ ހިތްވަނީ ކަލާނގެތަކުގެ ވެރި ކަލާނގެ މަރްދޫޚްގެ ފައްޅީގަ. މަރްދޫޚް އެއީ ކަލާނގެތަކުގެ ކަލާނގެ. އެކަމާ މެދަކު ޝައްކެއްވެސް ނެތް. އެކަމަކު ނަންނާ އެއީ މަރްދޫޚް ތަމްސީލް ކުރާ ފަރާތެއް. ކަމަނާ ޤުރުބާން އެކަލާނގެ ހަދިޔާ ކުރުމުން ނިމުނީ. ބާބިލްއަށް ދާކަށް ނުޖެހޭ. ކަލާ ތިޔައީ އަހަރެން ގޭގެ ބަރަކާތް. ޙަޔާތުގެ ނޫރު އިމިތައްލި. އަމަތުﷲ ނިކަން ކިޔާބަލަ. ރަށްފުށުގެ މީހުން ކިޔާ ގޮތަށް ކިޔާބަލަ. ކަމަނާގެ އުމުރު އަހަރެމެން ކަލާނގެތައް ދަމަހައްޓަވާނެ. ކަމަނާގެ އުމުރު އަހަރެމެން ކަލާނގެތައް ދިގުކުރައްވާނެ. އަމަތުﷲ. ކަމަނާ ދޫކޮށްލާފަ މިދަނީ އަހަރެމެންގެ ކަލާނގެތަކަށް ވަކީލު ކޮށްލާފަ. މިއަޅާ ފޮނުއްވެވީ އެންމެ މަތިވެރި ކަލާނގެ މަރްދޫޚް. މަރްދޫޚްގެ މަތިވެރި ކަނދުރާފުޅު ވަނީ އަޅާގެ ކަނދުރާ ހުރި ތާނގަ. އެކަލާނގެ އަނގަފުޅު އަޅާގެ އަނގަޔަށް ލެއްވެވި. މިއަޅާގެ އަޅުކަންތައް އެކަލާނގެ އަޅުކަންތައް ކަމުގަ ހެއްދެވި. ނުބައި ރޫޙުތަކާ އާޒަރަށް ސަޖިދަ ޖަހާ. ނުބައި ރޫޙުތަކާ އާޒަރަށް ސަޖިދަ ޖަހާ. ނުބައި ރޫޙުތަކާ މަގޭ ދަރިފުޅާ ދުރަށްޖެހޭ. އޭ ޖާރިޔާ، ކަލެއަށް އަމުރުކުރި ކަންތައް ކޮށްފިންތަ؟ އާދެ މަސާހިބު، މިހިރީ އެ ހުރިހާ އެއްޗެއް. ތިން ކަނބާރު، ތިން ހިނަފަތި، ތިން ރޮށި، ބަޓަރާ މާމުއި. ކޮބާތަ ލޮނު؟ ސާހިބާ، މިހިރީ. މި ހުރިހާ އެއްޗެއް ހިފައިގެން ބުދުފައްޅިއަށް ދޭ. ތިން ގިނަފައްޗާ ތިން ރޮށި އެންމެ ބޮޑު ތިން ކަނާތް ކުރިފުޅު މަތީގަ ބަހައްޓާ. ނަންނާ ހަނދުގެ ކަލާނގެ، ޝަމަސް އިރުގެ ކަލާނގެ، އަދި މަރްދޫޚް ކަލާނގެ ތަކުގެ ކަލާނގެ. މަތިވެރި މަރްދޫޚް، ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، ހުރިހާ ކަލާނގެތަކުގެ ރަސްކަލާކޮ، އިބަ ރަސްކަލާނގެއަށް އަޅުކަން ކުރުމުން މިއަޅާ ފިލާނުދާނަން. މި ހުރިހާ އެއްޗެއް ދުވާލު ވަނީ އިރުގެ ކަލާނގެ ޝަމަސްގެ ބެއްލެވުމުގެ ދަށުގަ. ރޭގަނޑު އަނދިރިވުމުން މި ހުރިހާ އެއްޗެއް ވަނީ ހަނދުގެ ކަލާނގެ ނަންނާގެ ބެއްލެވުމުގެ ދަށުގަ. ހަނދު އޮއްސިއްޖެނަމަ، އިރު ނެތިއްޖެނަމަ، މި ހުރިހާ އެއްޗެއް ވާނީ އެންމެ މަތިވެރި ކަލާނގެ މަރްދޫޚްގެ ބެއްލެވުމުގެ ދަށުގަ. މިއީ މިއަޅާގެ ދަރިފުޅު އާޒަރު، އިބަރަސްކަލާނގެ ޚާދިމް. އިބަރަސްކަލާނގެ ޚިދުމަތަށްޓަކާ އޭނާ އިއްޔެ ބާބިލަށް ފުރަނިކޮށް އޭނާ ހުއްޓުވި. އެއީ އިބަރަސްކަލާނގެއަށް އިސްތިޚާރާ ކުރުމަށާ، އިބަރަސްކަލާނގެއަށް ޤުރުބާން ނުކޮށް ނުފުރުމަށް. ކަނބަޅި އެއީ އާޒަރަށް އެރުވޭ ފިދާއެއް. އެއީ އާޒަރަށް އެރުވުނު ފިދާއެއް. އޭގެ ފުރާނަ އެއީ ކަލާނގެ ފުރާނަފުޅު. އޭގެ ބޯ ކަލާނގެ ބޮލަށް. އޭގެ ކަނދުރާ ކަލާނގެ ކަނދުރާފުޅަށް. އޭގެ މޭގަނޑު ކަލާނގެ މެޔަށް. ދަރިފުޅުގެ ކިބައިން ގަބޫލު ކުރައްވަވާ. އަދި ދަރިފުޅަށް ސިއްރުތައް ހާމަކޮށްދެއްވަވާ. އާޒަރު، ކަލެޔާމެދު އަހަރެން ފަޚުރުވެރިވަން. ކަލާނގެތަކުގެ ބުދު ހަދާނެ ގޮތް ދަރިފުޅަށް އުގަންނައިދިނީ. މިހާރު އެކަމުގަ ދަރިފުޅު އަހަންނަށްވުރެ ކުރި ހޯދައިފީމު. އާޒަރު، ދަރިފުޅަށް ބަރަކާތް ލައްވާނެ. ދަރިފުޅަށް މަތިވެރި މަގާމަކާ އިއްޒަތް ލިބޭނެ. އަލިކަމެއް މުޅި އުދަރެސް ބައްދާލިތަން އަހަންނަށް ހުވަފެނުގަ ފެނުނު. މި އަލިކަން ނުކުތީ ދަރިފުޅުގެ މައިކަށިން. ކަލާނގެތަކުގެ ކިބައިން އެދެން ނަމާދާއި، ދުޢާއާއި ސަޖިދަކޮށް އުޅުމުގެ ތައުފީޤް ދެއްވުމަށް. ދަރިފުޅުގެ އަންހެނުން ވިހާ ގަދަވަންދެން ހެނދުނާ ހަވީރު އެކަމަށް އެދި ދުޢާ ކުރާނަން. މި އަޅާއަކީ ކިޔަމަންތެރި އަޅަކީމު ބައްޕާ. އަޅުގަނޑު ބޭނުންވަނީ އަންހެން ދަރިއަކު ލިބުން. އެއީ ކަލާނގެތަކަށް ހަދިޔާ ކުރުމަށްޓަކާ. ބޭނުންވަނީ އޭނާ ކާހިނާއަކަށް ވާންތަ؟ އާދެ ބައްޕާ. ދަރިފުޅު އެދޭ ކަންތައް ކަލާނގެތައް ކޮށްދެއްވާހުށި. މިހާރު އޭތީގެ ބަނޑުފަޅާ މޭގަނޑު ނަގާނަން. މޭގަނޑަކީ ފުރާނައިގެ ގޯތި. މިއީ ކަލާނގެތަކުގެ ނިޔަތްތައް ވާގޮތް. ސާހިބުވަންތަ ރަސްކަލާނގެ މަރްދޫޚް އަންގަވާ އެއްޗަކީ ކޮބައިތޯ އެނގުމަށްޓަކާ ކިޔާލާނަން. މިއީ އެކަލާނގެ ތަޤްދީރުގެ ފަތްފުށް. ކޮންއެއްޗެއްތޯ ފެންނަނީ؟ ބައްޕާ، އަޅުގަނޑަށް ނުފޮރުވާ ބުނުއްވަބަލަ. ކަޅު ވިލާތަކެއް އަހަރެމެންގެ ކަލާނގެ ނަންނާގެ މޫނު ނިވާކުރަނީ. ދެން ކޮންކަމެއްތޯ؟ އަދި އިރުގެ ކަލާނގެ ޝަމަސްގެ އަލިގަދަ މޫނުވެސް ފޮރުވާލަނީ. ވަރުގަދަ ބިރުވެރި ނުރައްކާތެރި ކޭތައެއް. އެއްވެސް ޝައްކެއް ނެތް. ފޮރުވިފައިވާ ބޮޑު ބަދުނަސީބެއް، ބަދުނަސީބެއް. ކަލާނގެތަކުގެ ބުދުތައް މޫނުވަތަށް ވެއްޓޭނެ. ކީކޭތޯ؟ ކޮންއެއްޗެއްތޯ؟ ބުނުއްވަބަލަ. ކަލާނގެތައް ނެތިގެން ދަނީ. ކީއްވެގެންތޯ؟ ކަލާނގެތަ ފުނޑުފުނޑުވަނީ؟ ވަންހަނާވެގެން ފިލައިގެން ދަނީތޯ؟ މޭގަނޑު ފިނިވެއްޖެ. އެހިސާބުން ހުވަފެން ނިމުނީ. އިންސާނުން ހެއްދެވީ ކަލާނގެ. ހުރިހާ ކަމެއްގެ ވެރިފަރާތަކީ ތިޔަ ފަރާތް. އިންސާނުން ހެއްދެވީ ކަލާނގެ. ދާއިމް ވަންތަ ރަސްކަލާނގެ. މިއަޅާ ފާފަ ފުއްސަވާނދޭވެ. މިކަންތައްތައް މިއަޅާއަށް އެނގުނީ ކަތިލެވުނު އެތީގެ މޭގަނޑުގެ ތެރެއިން. ފާފަ ފުއްސަވާނދޭވެ. މި ފެނުނު ހުވަފެން ދޮގުނަމަ ރަނގަޅު ގޮތް އަންގަވާދޭވެ. މިއަޅާ ދުނިޔޭގަ ހުރިހާ ދުވަހަކު ހިތް ފުރިފައިވަނީ އިބަރަސްކަލާނގެއަށް ވަފާތެރިވުމުގަ. ދަރިފުޅާ އާޒަރު، އަވަހަށް ބާބިލަށް ދާން ފުރާ. އެންމެން އެތުރެންވީ. އެއްބަޔަކު ތިބޭނީ އަނެއްބަޔަކާ މަސްހުނި ނުވާގޮތަށް. އާމިއްލަ ފަންތިޔާ ދަންނަ ބޭކަލުން އަދި ސަރުކާރު މުވައްޒަފުން. ފަހަތުގަ ތިބޭނީ މިސްކީނުން. ތަފާތު މަސައްކަތްތެރިންގެ ފަންތިތައް. އަޅުން އެންމެ ފަހަތުގަ. އެއިން އެކަކުވެސް ކުރިއަށް ޖެހިގެން ނުވާނެ. އާޒަރު، ބުދު ހަދާ މީހާ ހުންނަން ވާނީ ސަފުގެ ކުރީގަ. އާޒަރަކީ އާމިއްލަ ފަންތީގެ މީހެއް. އާޒަރު! އާޒަރު! ލާގަލް! މަގުމަތިން އާޒަރާ ބައްދަލުކުރެވޭ ގޮތް ނުވިއްޔޭ. އަހަންނަށްވުރެ ދެ ދުވަސް ކުރިން ލޯގަލް ދަތުރަށް ފެށީމެއްނު. އަހަރެން ހަމަ ގަސްތުގަ ލަސްވެލީ. އެހެން ނޫނީ އަހަރެން އިއްޔެ ހުންނާނީ ބާބިލްގަ، ކަލާނގެ މަރްދޫޚްގެ ބިމުގަ. ޢީދުގެ އުފާތަކުގަ ލޯގަލް ބައިވެރިވާތަން ފެނުމުން އަހަންނަށް ވަރަށް ބޮޑު އުފާ ލިބުނު. ބާބިލްއަކީ ބަރަކާތްތެރި ރަށެއް. މަރްދޫޚާ ބެހޭ ގޮތުން އަހަރެންގެ ޚިޔާލު ބުނަންތަ؟ ޚަބަރުދާރު، އަހަރުމެން ކަލާނގެއާ ބެހޭ ގޮތުން އެއްޗެއް ނުބުނާތި. ތިޔައީ ތަޢައްޞުބުން ފުރިފައިވާ ސޫމާރީ މީހެއް. އަހަރެންނަކީ ސޫމާރީ. ކަލެއަކީ ކިލްދާނީ، ޢުރުބާނީ. ކަލޭމެން ކާފައިންނަކީ ހަނަފަސް ސަހަރާގެ އަރަބިން. ހުއްޓާލާ، ހުއްޓާލާ، ސޫމާރީ މީހާ. މީ ކަލޭގެ ޚިޔާލު ނަމަ، މަރްދޫޚް ކަލާނގެއަށް ޙައްޖުވާން ތިޔައީ ކީއްވެގެންތަ؟ އަހަރެން ބާބިލަށް މިދަނީ އަހަރެންގެ ވިޔަފާރިއާގެން. އަހަރެންގެ ވިޔަފާރިއަކީ ގޮދަނާ، ރަލާ، ގެރިބަކަރި. އާޒަރު ބާބިލަށް ތިޔަދަނީ އާޒަރުގެ ވިޔަފާރިއާގެން. އެއީ ބުދު ހެދުމެއްނު. އެންމެ ބޮޑު ކާހިން އުރުގައްލާގެ ދަޢުވަތަކަށް. އޭނާއަކީ ވެސް ބާބިލްގަ ވިޔަފާރި ކުރާ މީހެއް. މީހުންނަށް ވަސްވާސް ދީގެން، އޮޅުވާލައިގެން، މީހުންގެ ޤުރުބާންތަކާ ހަދިޔާތަކަށް ވެރިވެގަންނަ މީހެއް. ދޮރުގަ ތަޅަނީ؟ އެމިތައްލީ، ދޮރު ހުޅުވާ. އަހަންނަކީ ނާހޫރު، އާޒަރުގެ ބައްޕަ. ކީއްތޯ ވީ؟ އެމިތައްލީ، ރަނގަޅަށް އަޑުއަހާ ސަމާލުވޭ. ކަލޭ ވިހަންވީ ދުވަސް އަތުވެއްޖެ. ވިހެއުމާމެދު ޝައްކު ކުރަނީތަ؟ ކަލާނގެ ރައްކާތެރިކަމާއެކު. ވިހެއުމުގެ ޚަބަރު އެކަކަށް ވެސް ނުދޭތި. އަހަރެން މި ހިސާބުގަނޑު އެންމެން ކާރީގަ އެމިތައްލީގެ ތިމާގެ މީހުން ގާތަށް ރަށަށް ހިނގައްޖެ ކަމަށް ބުނާނަން. ކީއްވެތޯ؟ އެމިތައްލީ، ރަނގަޅަށް އެނގޭނެ ފަދައިން މިރަށުގެ ރަސްގެފާނަކީ ޤުރްބާނުގެ ޅަދަރިން ކޮންމެ ދެ އަހަރުން އެއް އަހަރު ކަތިލާ ބައެއް. އެމީހުން ބިރުގަންނަވަން ވެގެން، އެމީހުންގެ ކާބަފައިން ކުރީ ޒަމާނުގަ ފޭރުމުގެ ގޮތުން ހަރަކާތްތައް ހިންގާ. ރަށުގެ އަސްލު މީހުން އަތުން އެމީހުންގެ ބިން ވަނީ ހިފާފަ. ޤުރްބާނުންނާ ބަދަވީންނާ މެދު ހުރި ގުޅުމަކީ ކޮބައިތޯ؟ ކާހިނުންގެ ބަޔަކު އަހަރެންގެ ގާތަށް މިރޭ އައިސް، ރަސްގެފާނުންގެ ޚަބަރުތަކާ ގަނޑުވަރު ތެރޭގަ ހިނގާ ކަންތައްތައް ކިޔާދިން. ރަސްގެފާނަށް އެނގިވަޑައިގަންނަވާ ގޮތުގަ، އަރަބިންގެ ބަޔަކު ހަމަލާއެއްދީ، ދަނޑުވެރިން މަރާ، އެ ދަނޑުތައް ހިފައިފި. އެ ދަނޑުތަކުގެ ގޮވާން ކަނޑައިގެން، ގެރިބަކަރިތައް ގޮވައިގެން ހިނގައްޖެ. މިކަމާ ބެހޭގޮތުން މަޝްވަރާ ކުރަމުން ނުޖޫމީ ޢިލްމުވެރިން ދެންނެވީ، އަޅުންނަށް ލިބޭ ހުރިހާ ފިރިހެން ދަރިންތައް މެރުމަށް. ސަހަރާގެ އަސްލުން އައިސްފައިވާ އަޅުންގެ ފިރިހެން ދަރިން މެރުމަށް. އަހަރެމެންނަކީ އެ އަސްލުގެ ބައެއް. ކިލްދާނީންނޭތޯ؟ އެމިތައްލީ، ކިލްދާނީންނޭ ކިޔުނީ ކިލްދާ ކިޔާ ރަށަށް ނިސްބަތްވާތީ. އެމީހުންނަކީ އެރަށަށް ހަމަލާދީ، އެރަށް ހިފާ، އެތަނަށް ވަޒަންވެރިވީ ބައެއް. އެމީހުން އެތަން ހިފީ ސޫމާރިން ބަލިކޮށްފަ. އެއީ އެރަށުގެ އަސްލު މީހުން. ރަސްގެފާނަކީ ކޮން އަސްލެއްގެ މީހެއްތޯ؟ ރަސްރަސްކަލުންނަކީ ކަލާނގެ އަސްލުން އަންނަ ބައެއް. އެންމެނަށްވުރެ މަތިވެރި ބައެއް. އެކަމަކު އަޅުގަނޑުމެންނަކީ ރަސްގެފާނަށާ ކަލާނގެތަކަށް އިޚްލާޞްތެރި ބައެއް. ބައްޕަގެ އުމުރު ހޭދަ ތި ކުރައްވަނީ އެމީހުން އަޅުކަން ކުރާ ބުދުތައް ހަދަން ނޫންތޯ؟ ބައްޕަގެ ދަރިފުޅު އާޒަރު އެއީ ބުދު ހަދާ އެންމެ މަޝްހޫރު މީހާ ނޫންތޯ؟ ރަސްރަސްކަލުން ކަނޑި އުފުއްލަވާއިރު، ދުޝްމަނުންނާ ރަޙްމަތްތެރިން ވައްކެއް ނުކުރާނެ. އެމިތައްލީ، ހިނގާ އަވަސް ކުރޭ. މި ވަޅުގަނޑުން ފިލަން ހިނގާ. ކޮންތާކަށްތޯ ބައްޕާ؟ އަހަރެމެންގެ ދަނޑުގެ ބިއްދޮށުގަ އޮންނަ ސިއްރު ބިންގަރާހަކަށް. މި އަޅާ ހެއްދެވި ރަސްކަލާކޮ، އަޅާގެ މަސައްކަތުގަ ބަރަކާތް ލައްވާނދޭ. އަޅާގެ ކިބައިން ޤަބޫލު ކުރައްވާނދޭ. އޭގަ އަޅާގެ ހިތްހަމަޖެހުން ވޭ. މާތް ރަސްކަލާކޮ، އަޅާގެ މަސައްކަތުގަ ބަރަކާތް ލައްވާނދޭ. މަރްދޫޚުގެ ނަންފުޅުން މާތް މަނިކުފާނަށް ހެޔޮއެދުންތަކާ ވެދުންތައް އަރިސްކުރަން. މަނިކުފާނަކީ ކާހިނުންގެ ވެރިޔާ، އަދި ކަލާނގެތަކުގެ ސިއްރުތައް ދަންނަ ވެރިޔާ. ކަލޭ ތިކުރާ މަސައްކަތުގަ ދެމިހުންނާތި. އާޒަރު، ކަލެއަކީ އެންމެ މޮޅަށް ބުދު ހަދާ މީހާ. މި ބޮޑު ދެކަންފަތް އެ ހާމަކޮށްދެނީ މަރްދޫޚުގެ ޙިކުމަތްތެރިކަން. ސާހިބާ އުރަގައްލޯ، މަތިވެރި ރަސްކަލާނގެގެ ބުދު ހަދާ ނިމެނީ. އާޒަރު، ކަލެއަކީ ބަރަކާތްތެރި މީހެއް. ކަލެއަކީ ބަރަކާތްތެރި މީހެއް. ރަސްގެފާނު އަރިހުން ކަމަކަށް އެދޭނަމަ، އަހަރެން އެކަންތައް ކަލެއަށް ކޮށްދޭނަން. އަޅުގަނޑުގެ އެއްވެސް އެދުމެއް ނެތް. ހަމައެކަނި އެދެނީ ކަލާނގެތަކުގެ ރުހުން. އެމިތައްލީ؟ އެމިތައްލީ؟ ބައްޕާ، މާފް ކުރައްވާ. މިވަގުތު ނުކުމެވޭކަށް ނެތް. މިހާރު ވިހަން ކައިރިވަނީ. މާތްކަލާކޮ. އެމިތައްލީ، އަންހެނެއްގެ އެހީ ބޭނުންވޭތަ؟ ބައްޕާ، ބިރު ނުގަނޭ. އަލިކަމެއް އައިސް އަހަރެން ވަނީ މުޅިން ފޮރުވާލާފަ. އަހަރެންގެ ހިތަށް އުފާވެރިކަން ވަނީ ގެނެސްދީފަ. އެ އަހަންނާ ދުރަށް ނުދޭ. މި ބިންގަރާހަށް ވަނީއްސުރެ އަހަރެން ވަނީ އަމާންކަމުގަ. ފޫހިކަމެއް ނެތި. މީހެއްގެ އެއްވެސް އެހީއެއް ބޭނުމެއް ނެތް. އަހަންނަށް ހުރިހާ އެހީއެއް ލިބޭ. އަހަރެން މިއައީ ކާއެއްޗެތި ހިފައިގެން. އަދި ބޯފެން ވެސް. ތިޔަ އެއްޗިއްސަކަށް ބޭނުމެއް ނުވޭ. ބޭނުންވާ ހުރިހާ އެއްޗެއް އެބަހުރި. ގެނައި އެއްޗިހި އަދި ހުހެއް ނުވޭ. ބައްޕަގެ ބަސް ގަބޫލުކުރޭ. ބައްޕާ، ފޮރުވިފައިވާ ރޫހެއް އަޅުގަނޑަށް ކާންދީ ބޯންދޭ. އަޅުގަނޑު މީނީ ވަރަށް އާދަޔާ ޚިލާފް ހާލެއްގަ. އަޅުގަނޑުގެ ބަނޑުގަ މިވާ ދަރިއަކީ ވަރަށް ބަރަކާތްތެރި ދަރިއެއް. ބައްޕަ އެދެނީ ދަރިފުޅަށް އަންހެންކުއްޖަކު ލިބުން. އޭރުން އަހަރެމެންގެ ކިބައިން ބިރުވެރިކަން ފިލައިގެން ދާނެ. ކަލާނގެތޯގެ ވެރިރަސްކަލާނގެ އިރާދަކުރެއްވި ގޮތެއް އަޅުގަނޑަށް ރަނގަޅު. ރަސްގެފާން، ރަސްގެފާން. ކަލާނގެތަކުގެ ކުރިމަތީގާ އަޑުތައް މަޑުކުރާހުށި. އެންމެ މަތިވެރި ސިއްރުތަކުގެ ވެރިފަރާތް، އިއްޒަތްތެރި އޮރިގައްލޯ، މުޤައްދަސް ކޮޓަރިކޮޅުގަ ފޮރުވިގެން އިންނެވި މާތް ކާހިން، ނިކަމެތިކަމާ ޚުޝޫޢުގަ ރަސްގެފާނު ވަޑައިގެންނެވީ މަތިވެރި މަރްދޫކުގެ ޙަޟްރަތަށް ކުއްތަން ވުމަށް. މި އަޅާ އެއްވެސް ކުށެއް ނުކުރަން ބިންތަކުގެ ވެރި ސާހިބާ. އިބަރަސްކަލާނގެއާ އަރާ އަރަފޯދިގެން ވާކަމަށް ދައުވާއެއް ނުކުރަން. މިއަޅާ ބާބިލެއް ހަލާކެއް ނުކުރަން. އަދި ހަލާކު ކުރަން އަމުރެއްވެސް ނުކުރަން. މިރަށަށް އަރާ މީހުން ގައިގާ ތަޅާ ނިކަމެއްޗެއްވެސް ނުކުރަން. ބިރު ނުގަނޭ. މަނިކުފާނަށް ކަލާނގެ ބަޢުލް އަބަދުގެ އަބަދަށް ބަރަކާތްލައްވާނެ. މަނިކުފާނުގެ ދުޝްމަނުން ނެތިކުރައްވާނެ. އަދި ދެކޮޅުވެރިން ބަލިކުރައްވާނެ. ޤުރްބާނުގެ ތެރެއިން ވިހާ ކޮންމެ ފިރިހެން ކުއްޖެއް ކަނދުރާ މަނިކުފާނު ކަނޑިން ޖަހާ ކަތިލެވޭނެ. ކިތަންމެ ދުރު ޒަމާނަކުން ނަމަވެސް މި ނަސްލުން އައިސްފައިވާ މީހަކަށް ލިބޭ ކޮންމެ ފިރިހެން ކުއްޖެއް މަރާލަންވާނެ. އަހަންނަކީ ރަސްގެފާނުގެ ރައްޔިތެއް. ވިދިވިދިގެން ހަތަރު ޖީލުން ފެށިގެން މަސައްކަތް ކުރާ މީހެއް. ކަލާނގެތަކުގެ ވަޞިއްޔަތަކީ އެމީހުންގެ ފިރިހެން ދަރިން މެރުން، އަދި އަންހެން ދަރިންގެ ޢިއްފަތް ކެނޑުން. ޤުރުބާނުން ބަލިކުރުމަށްޓަކާ ތިޔަ ކުރެއްވި ވަޞިއްޔަތް ފުރިހަމަ ކުރާނަން. އެމީހުން ބަލި ނުކުރެވިއްޖެނަމަ، އަހަރެމެންގެ ޙަޟާރަތް ހަލާކު ކުރާނެ. އަދި އަހަރެމެންގެ ކަލާނގެތަކަށް ކާފަރުވާނެ. އާޒަރު، ޤުރްބާނީ މީހާ. އަހަންނަށް ގެއްލުން ހުރި ވާހަކަތައް ނުދައްކާތި. އަހަންނަކީ އޭގެ މީހެއް ނޫން. މިރަށުގަ އަމާންކަން އެންމެ ބޮޑީ މިވަގުތު ސޫމާރީން. އަހަންނަކީ ކަލޭ ބުނި ފަދަ މީހެއް ނޫން. ކިތަންމެ ވަރަށް އެ ޤުރްބާނުން ވާހަކަ ދެއްކިޔަސް، އަހަންނަކީ ހަތަރު ޖީލުއްސުރެ ރަސްގެފާނުގެ ރައްޔިތެއް. އާޒަރު ބިރުގަންނަނީ ކޮންކަމަކާ ހެއްތަ؟ އާޒަރު އަންހެނުން ބަލިވެ އިނދެ ވިހަން އުޅޭތަ؟ ނޫން، ނޫން. އޭނާ އަންހެން ކުއްޖެއް ވިހައިފިނަމަ، އޭރު އޭނާ ބުދުފައްޅިއަށް ގެންދެވޭނެ. އޭރު އޭނާ ވާނީ މާތް އަންހެނަކަށް. ކަލާނގެއަށްޓަކާ ތިޔަ ސަމާސާގަނޑު ހުއްޓާލަބަލަ. ނިކަން ބަލާބަލަ. މި ޖާރިޔާ އަހަރެން ގަތީ 10 ޝާގިލާއަށް. އަހަރެންގެ ޙިމާރު 20 ޝާގިލާއަށް ވިއްކާލުމަށްފަހު. ޙިމާރަކަށް ދެ އަޅު އަންހެނުންތަ؟ މަރްދޫކް ކަލާނގެ އަރިހުގަ ރަސްގެފާނު އަޅުކަން ކުރެއްވުމަށްފަހު، ފައްޅިތެރޭގަ އެމީހުން ސިއްރު ސިއްރުން ދެއްކި ވާހަކަ އަޑުއެހިން. ނޫން. ސިއްރުން ކީކޭތަ ކީ؟ މަރްދޫކްގެ އަރިހުގަ ދުޢާ ކުރެއްވިއިރު، ރަސްގެފާނު ކީރިތިވެސް ނުކުރައްވާ ވާހަކަ. ރަސްގެފާނު ގައިކޮޅުގަ އަތްޕުޅު ބީއްސެވި ހިނދު ލޯފުޅުން ކަރުނަފޮދެއްވެސް ނާދިޔަ. އެހެންތަ؟ ތިޔައީ ނުބައި ފާލެއް. ބުނާ ގޮތުގަ ކަލާނގެ ރަސްގެފާނުގެ އަޅުކަން ޤަބޫލެއް ނުކުރައްވަޔޯ. އެހެންވީމަ، މިއަންނަ އަހަރު ވާނީ ރަސްގެފާނަށާ މުޅި ރަސްކަމަށް ބަދުނަސީބު އަހަރަކަށް. އިމިތައްލީ. އިމިތައްލީ. ކީއްވެތަ ޖަވާބު ނުދިނީ؟ ބައްޕާ، އަޅުގަނޑު ރަނގަޅު. އަޅުގަނޑަށް ލިބުނީ ފިރިހެން ކުއްޖެއް. ފިރިހެން ކުއްޖެކޭ ލިބުނީ؟ ބައްޕާ، ވަންނަ ބައްލަވާ. ނޫނީ އަޅުގަނޑު ނުކުންނަން ވީތޯ؟ ނޫން. އަހަރެން މި ވަންނަނީ. ހާދަހާވާ އަނދިރިއޭ. ވަންނައިރު ވެއްޓިވެސް ދާނެއެއްނު. އާޒަރު އައިހާ އަވަހަކަށް މި ބިންގަރާހުގަ ދޮރެއް ހަދަން ބުނާނަން. އޭރުން އެދޮރުން އަލިކަން ވެސް ވަންނާނެ. އަދި އަމާންކަންމަތީގަ ތިޔާގެ ދެމައިންނަށް މިތާނގަ ތިބެވޭނެ ވެސް މެ. ބައްޕާ، ވަންނަވާ. އަހަންނަށް އަލިކަމެއް ނޫނީ ނުފެނޭ. ހިތްހަމަޖެހުމާ އަމާންކަން ނޫނީ މިތާކު ނެތް. ބަލާބަލަ މި ލޯބި ކުއްޖާއަށް. ހަނދެއްފަދަ ވިދާ ބަބުޅާ ކުއްޖެއް. ނާހޯރު ކިޔަމާ ހިނގާ. އެއީ ކަލާނގެ އިސްމެފުޅޭ. އަހަރެމެންނަށް ބަރަކާތް ލައްވާތޯ. ނާހޯރު އެއީ މާތް ނަމެއް. އަހަރެމެން ލޯބިކުރާ ނަމެއް. އެކަމަކު. އެކަމަކު ކީކޭ؟ ބައްޕާ، އާޒަރު އަޅުގަނޑާ އެއްބަސްވެފައި ވަނީ އެންމެ ފުރަތަމަ ލިބޭ ދަރިފުޅަށް ނާހޯރު ކިޔުމަށް. އެހެންވިއްޔާ ދެންވީ ކިހިނެއް؟ ހުވަފެނުގަ މީހަކު އައިސް އަޅުގަނޑު ގާތު ބުނީ އިބްރާހިމް ކިޔުމަށް. ބައްޕާ، ރުޅިދުރުވީތޯ؟ އިބްރާހިމްއަށްފަހު ދެން ލިބޭ ފިރިހެން ކުއްޖަކަށް ނާހޫރު ކިޔާނަން. އެއަށްފަހު ދެން ލިބޭ ފިރިހެން ދަރިއަކަށް ހަރާން ކިޔާނަން. އެއީ ބައްޕަގެ އެންމެ ދޮށީ ފިރިހެން ދަރިފުޅުގެ ހަނދާނަށް. އިބްރާހިމް. މީގެ ކުރިން އެއްވެސް މީހަކު ތިނަން ކިޔާފައެއް ނެތް. އަބްރަހަމް. އަބު. އަބު. ހޯރުގެ މަލަ ފެންނަން ފަށައިފި. އަދި އަހަރުމެންގެ ދަތުރުގެ ވަރުބަލިކަން ވެސް ފިލާނެ. މި ދަތުރު ނިމެން ގާތްވެއްޖެ. ހުރިހާ ކަލާނގެތަކަށް ޝުކުރު ހުރި. ސާހިބާ، ވަޑައިގެންނެވުނީތީ ކަލާނގެތަކަށް ޝުކުރު ކުރަން. އަމިތައްލި ކޮބާ؟ މިތާ އެބަ އުޅޭތަ؟ ނޫޅުއްވާ ސާހިބާ. ކޮބާތަ؟ ވަޑައިގަތްތަނެއް ނޭނގެ. ވިހައިފިތަ؟ ނޭނގެ. އެކަމާ ބެހޭގޮތުން ބައްޕަޔާ ސުވާލެއް ކުރިޔަސް ޖަވާބެއް ނުދެއްވާ. ބައްޕަ ކޮބާތަ؟ ކޮޓަރިކޮޅުގަ. ބައްޕާ. އާޒަރު. މަރްޙަބާ. އެނބުރި އައުމުން ޙަމްދު ކުރަން. ބައްޕާ، އިމިތައްލި ކޮބާ؟ ދޮރުތައް ލައްޕާ. އޭރުން އެ ވާހަކަ ބުނެވޭނެ. ބުނެވޭ ގޮތުގަ އިބްރާހީމް ޢަލައިހިއްސަލާމަށް 3 އަހަރު ފުރުމުން އެކަލޭގެފާނުގެ މައިކަމަނާ އެ ބިންގަރާހުން ބޭރަށް ނެރުއްވެވި. ރަށުގެ މީހުންތައް ފެނިވަޑައިގެން އެކަމާ އަޖައިބުވެވަޑައިގެން، މާތް ﷲ ދުނިޔޭގަ ލައްވަވާފައިވާ ތަފާތު ބާވަތް ބާވަތުގެ އެއްޗެތި ފެނިވަޑައިގެން އެކަމާ ހައިރާންވެވަޑައިގެން. އެހިނދު އެކަލޭގެފާނުގެ މައިކަމަނާޔާ ސުވާލު ކުރެއްވި، މިހުރިހާ އެއްޗެއް ހެއްދެވީ ކާކުތޯ؟ މިހުރިހާ އެއްޗެއް ހެއްދެވީ ދަރިފުޅު. ދަރިފުޅުގެ ލޮލާ، ދެ ކަންފަތާ، ދެ އަތް އަދި ދެފައި. ލޮލުން ފެންނާނެ، ކަންފަތަށް އަޑު އިވޭނެ، އަތުން އެއްޗީގަ ހިފޭނެ، އަދި ފައިން ތަންތާނގަ ހިނގޭނެ. އެހިނދު އިބްރާހީމްފާނު ވިދާޅުވި، އެހެން ވިއްޔާ އަހަރެން ހެއްދެވީ ކާކު؟ އިމިތައްލި، ދަރިފުޅުގެ މަންމަ، އަހަރެން ދަރިފުޅު އުފެއްދީ. އެ ހިނދު އެކަލޭގެފާނު ވިދާޅުވި، މަންމަ އުފެއްދީ އެހެންވިއްޔާ ކާކު؟ ދަރިފުޅުގެ ބައްޕަ. އެކަލޭގެފާނު ވިދާޅުވި، އަހަރެން ބައްޕަ އުފެއްދީ ކާކު؟ ރަސްގެފާނު. ވިދާޅުވި، އެހެންވިއްޔާ ރަސްގެފާނު އުފެއްދީ ކާކު؟ މާ ގިނައިން ސުވާލު ނުކުރޭ. ރަސްގެފާނާ ކަލާނގެތައް އުފެއްދީ އެމީހުން އަމިއްލައަށް. އިބްރާހީމް، މަރްދޫޚު ރަސްކަލާނގެ ކަންފަތްޕުޅު ގެނެސްދީބަލަ. އިބްރާހީމްގެފާނު މަރްދޫޚުގެ ކަންފަތް ބައްޕަ އަތްޕުޅަށް އަރުވަމުން ވިދާޅުވި، ބައްޕާ، މި ދެ ކަންފަތަކީ ޙިމާރެއްގެ ދެ ކަންފަތްހާ ބޮޑު ދެ ކަންފަތް. ދަރިފުޅާ، ކަލާނގެއާ ބެހޭގޮތުން މާތްކޮށް ޤަދަރުވެރިކަމާއެކުގަ މެނުވީ ވާހަކަ ނުދައްކާތި. މިއީ މަރްދޫޚު، ކަލާނގެތަކުގެ ވެރި ރަސްކަލާނގެ. މި ބޮޑު ދެ ކަންފަތް ރަމްޒުކޮށްދެނީ އެކަލާނގެ ވިސްނުންފުޅުގެ ތޫނުކަން، ފުންކަން. އިބްރާހީމްގެފާނު ބައްޕާފުޅަށް ވިދާޅުވި، ބައްޕާ، މި ބުދުތަކަށް ބައްޕަ ރުކޫޢު ކުރައްވަނީ ކީއްވެތަ؟ ސަބަބަކީ އަހަރުމެން ހައްދަވާ، އަހަރުމެންނަށް ރިޒުޤު ދެއްވާ ފަރާތް ކަމަށް ވާތީ. ވިދާޅުވި، އެކަމަކު ކަލާނގެތައް ހައްދަވަނީ ބައްޕަގެ ތިޔަ ދެއަތްޕުޅުން ނޫންތޯ؟ ކަލާނގެތައް ކޮންމެ ދުވަހަކު ހައްދަވަނީ ބައްޕަ ނޫންތޯ؟ ނޫން އިބްރާހީމް. އަހަރެން މި ހަދަނީ ކަލާނގެތަކުގެ ނަމޫނާއެއް. މީސްތަކުންނަށް ފެންނަ ގޮތަށް ހަށިގަނޑެއް ލަނީ. އެކަމަކު ކަލާނގެތައް އަސްލުގަ ވަނީ އުޑުގަ. އެތަކެއްޗަށް ޚާއްޞަ ކުރެވިފައިވާ އަރުޒުތަކުގަ. އުޑުގައިވާ ތަރި މުޝްތަރީ މަތިން ހަނދާން އެބަހުރިތަ؟ ތަރިތައް މަތީގަ ވަނިކޮށް ދަރިފުޅު އެއްފަހަރަކު އިނގިލި ދިއްކޮށްފަ އެއީ ކޮން އެއްޗެއްތޯ ސުވާލު ކުރީމެއްނު؟ އިބްރާހީމް ވިދާޅުވި، އާ ބައްޕާ، ހަނދާން އެބަހުރި. އެއީ އެންމެ ބޮޑު ކަލާނގެ، މަތިވެރި މަރްދޫޚު، ކަލާނގެތަކުގެ ވެރި ރަސްކަލާނގެ. އަހަރެން ދަރިފުޅު ކުރިމަތީގަ މިހަދާ ބުދަކީ ހަމައެކަނި އެ ކަލާނގެ ރަމްޒެއް. އިބްރާހީމް ހަނދު ދުށިންތަ؟ އިބްރާހީމް ވިދާޅުވަނީ، އާ ބައްޕާ، ދުށިން. އެއީ އަހަރުމެންގެ މިރަށުގެ ކަލާނގެ، އޯރުގެ ކަލާނގެ، ނަންނާ ހަނދުގެ ކަލާނގެ. ބައެއް ރަށްރަށުގަ އެކަލާނގެ ސައިން ވެސް ކިޔާ. އެކަލާނގެ ބިމަށް ސައިނާއޭ ކިޔާ. އިރު ދުށީންތަ ދަރިފުޅާ އިބްރާހީމް؟ އިބްރާހީމްގެފާނުގެ ބައްޕަ ވާހަކަ ނިންމުމުގެ ކުރިން އެއްސެވި، ބައްޕާ، މި ހުރިހާ އެއްޗިއްސަކަށް އަޅުކަން ކުރައްވަނީ ކީއްވެތޯ؟ ސަބަބަކީ އަހަރުމެން ހައްދަވާ އަހަރުމެންނަށް ރިޒުޤު ދެއްވާތީ. އަދި އަހަރުމެން ރައްކާތެރި ކުރައްވާތީ. އިބްރާހީމްގެފާނު ހިތްޕުޅު ހަމަޖެހި ވަޑައިނުގެން ވިދާޅުވި، މިހާ ގިނަ އަދަދެއްގެ ބަޔަކާ އެއްޗެހިތަކެއް މި މަދު އިލާހުންތައް ވެގެން އުފައްދާއިރު، ކުޅަދުންވަންތަ ކަލަކު މިކަލާނގެތައް ނޫފައްދަވަންވީ ކީއްވެގެންތޯ؟ އަޅުކަން ކުރުން ހައްގުވެގެންވަނީ އެފަރާތަށް. ދަރިފުޅާ، ދަރިފުޅު ބޮޑުވީމަ، ދަރިފުޅު 1 އަހަރު ނުވަތަ 2 އަހަރު ފަހުން ވިސްނުން ތަނަވަސްވީމަ، ކަލާނގެތަކުގެ ސިއްރުތައް އެނގޭނެ. އިބްރާހީމް ނިކަން ބަލާބަލަ. މި ކުޑަދޮރުން ބުދުފައްޅި ރަނގަޅަށް ފެންނާނެ. ދަރިފުޅު ބޮޑުވީމަ އެ ދޮރޯށި ކައިރީ ގޮސް ހުންނާނެ. އަދި އަހަރެން މިހަދާ ބުދުތައް، ކަލާނގެތަކުގެ ބުދުތައް މީހުންނަށް ވިއްކަން ދަރިފުޅުވެސް އެތާނގަ ހުންނާނެ. ކަލާނގެތައް ދަރިފުޅަށް ބަރަކާތް ލައްވާނެ. ތަރި. ތަރި. އަލި ގަދަ ތަރި. މުޝްތަރީ. އުޑާއި ބިން އޭގެ ބާރު ފޯރުފާފާ ތަރި. ބޮޑު ސުވާމީންގެ މަރްދޫޚް، ހުރިހާ ވެރިންގެ ވެރިޔާ، ވާރޭ ވެއްސަވާ، ގެރިބަކަރިތައް ހައްދަވާ ކަލާނގެ. ދިރި ތިބި އެންމެން ހައްދަވާ ރަސްކަލާނގެ، އުޑުގާވާ ހުރިހާ އެއްޗެއް ތަޤްދީސް ކުރައްވާ ރަސްކަލާނގެ، އަދި ބިމުގާ އުޅޭ ޖިންނި ޝައިޠާނުންގެ ކަލާނގެ، އެންމެހާ ބާރުތަކުގެ ވެރި ރަސްކަލާނގެ. އިބްރާހީމްގެފާނު ބުދުފައްޅިއަށް ވެދެވަޑައިގެން، އެތާނގާ މިކުރެވޭ އަޅުކަމާމެދު ވިސްނަވަން ފެއްޓެވި. މި މުސްތަރީގެ ސިފަތަކީ މިއީބާ؟ މި ތަރިއަށް އެފަދަ ކުޅަދުންވަންތަކަމެއް ލިބިފާ ވޭބާ؟ ވާރޭ ވެއްސަވާ ފަރާތަކީ އެއީބާ؟ ދިރިތިބި މީހުން ހައްދަވަނީ އެ ތަރިބާ؟ މި ކަލާނގެތައް ދުވާލު ކުރަނީ ކޮން ކަމެއްބާ؟ އެންމެހާ މަޚްލޫޤުތައް ހެއްދޭ ފަރާތް ޣާއިބުވެގެންދާ ވަގުތު ލަހައްޓަވަނީ ކޮން ފަރާތަކުންބާ؟ އެއީ އަހަރެމެންގެ މަތިވެރި ކަލާނގެ ބައުލް. އެ ކަލާނގެ މޫނުފުޅު ވަނީ ވަންހަނާ ކުރައްވާފަ. އެ ކަލާނގެ ފާޅުވެވަޑައިގެންފިނަމަ އަހަރެމެންގެ ހިތްތައް އަނދައިގެން ހިނގައިދާނެ. އެ ކަލާނގެ މަލަކޫތު ހުރިހާ ތަނެއްގާ ވޭ. އެ ކަލާނގެ މޫނުފުޅު އަހަރެމެންނަށް ޣައިބުވެފާ ވިޔަސް، ކުޅަދުންވަންތަކަން އަހަރެމެނާއެކު އަބަދުވެސް ވޭ. މަރުދޫހު ތިޔަބައިމީހުންނާ އެއްކޮޅަށް ޙުކުމް ކުރައްވައިފި. އެކަލާނގެ ތިޔަބައިމީހުން ގެތަކަށް ދިޔުމުގެ ހުއްދަ ދެއްވައިފި. އެކަލާނގެ މޫނުފުޅުން މުޅި ދުނިޔެ އަލިކޮށްފި. ފާފަ ފޮހެވިގެންވާ ޙާލުގާ ގެޔަށްދޭ. ފާފަ ފޮހެވިގެންވާ ޙާލުގާ ގެޔަށްދޭ. އަޅުކަން ނިމި ކާހިނުން އެމީހުންނަށް ގެޔަށް ދިޔުމުގެ ހުއްދަ ދިނުމުން އިބްރާހީމްގެފާނު ހަޅޭފުޅު ލައްވައިގެންނެވި އެންމެހާ މީސްތަކުންނޭ! ތިޔަބައިމީހުންގެ ކަލާނގެ ޣާއިބުވެ ދިޔައީ ކޮންތާކަށްތަ؟ އެކަލާނގެ ތިޔަބައިމީހުންނާއެކު މިހާރަކު ނެތް. އެއީ ތިޔަބައިމީހުންގެ ޙައްޤު ކަލާނގެ ނަމަ، ދުވަހަކުވެސް ކަލާނގެ މޫނު އަނެއްފަރާތަކަށް އެނބުރިއެއް ނުދާނެ. ޙައްޤު ކަލާނގެ އެކަލާނގެ އަޅުން އެންމެ ހިނދުކޮޅަކަށްވެސް ދޫކޮށެއް ނުލައްވާނެ. އެކަމަކު މިކަލާނގެ އެވަނީ އޮއްސިފަ. އަހަރެން އޮއްސި ވަންހަނާވާ ފަރާތެއް ދެކެ ލޯތްބެއް ނުވޭ. އެއީ ކާފަރެއް. ވިދުވަރެއްފަދަ ހަލުވިކަމާއެކު ކުޑަދޮރުން އެތެރެއަށް ވަން ބާޒް ދުށިންތަ؟ ކަލޭމެންގެ މުދާތައް ރައްކާކުރޭ، ބޭކާރު ގޮތުގަ ހޭދަ ނުކުރޭ، ކިހާ އެއްޗެއް ކާހިނުންނަށް ދިނިންތަ؟ ބައިވަރު. މުދާތައް ބޭކާރު ގޮތުގަ ހޭދަ ނުކޮށް ރައްކާކުރޭ، ނާހޫރު އަވަހާރަވަނީ. ކޮބައިތަ އިބްރާހީމު؟ އިބްރާހީމް. އިބްރާހީމްގެފާނު ވެދެވަޑައިގެން އެކަލޭފާނުގެ ކާފާފުޅު އަރިހަށް ވަޑައިގެންނެވި. އަދި ގުދުވެވަޑައިގެން ވިދާޅުވި، ކާފާ، މަރުވުމަށްފަހު އަލުން ދިރުވޭނެ. ދާއިމީ ސުވަރުގެއަކަށް ނުވަތަ ދާއިމީ ނަރަކަޔަކަށް. ޢަޒާބުން ސަލާމަތްވާން އެދޭނަމަ، މިހުރިހާ ކަލާނގެތަކަށް އީމާންވުން ދޫކޮށްލައްވާ. އަދި ޙައްޤު ކަލާނގެއަށް އީމާންވެ، އެކަލާނގެއީ އެއްކައުވަންތަ ހުރިހާ ކަމަކަށް ކުޅަދުންވަންތަ ރަސްކަލާނގެ.